嘉義縣溪口鄉在嘉義縣个北片嗄，係嘉義縣18個鄉鎮市當中面積盡細个。當少人知个係，溪口个客家族群大約有四成恁多，毋過都已經分學老同化忒了。民國98年，溪口客家文化館成立過後，就開始推動客家相關个調查還有計畫。當地个鄉親乜定定仔尋轉自家源頭。林秋玲同江長明个報導。 根據文史調查，溪口有41%的這個客家族群，但是因為在族群融合之後，很多人都不知道自己是客家人。 透過這個館來做一個尋根的一個地方，那也讓我們的鄉親知道說，哦，原來我們有很多的客，這邊溪口有很多的是客家的後裔。 這300當中啊，300年啊。 你到這馬，你攏知影你是廣東饒平來的。 對，嘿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 。 啊，尋根就表示有咱刻苦耐勞，啊，閣對那個下一輩吼的教育很重視，哎，這客家人的精神。這中式的門窗就是這樣，哎，咱大廳欲入去吼，攏這個門門合做伙。閣再來呢，它都有雕刻，哦，那個西洋的門就是沒有雕刻，我們中式的都有雕刻。 有精緻有肉个雕刻，滿哪个都看得到屋个主人个用心。 鳳凰，還有麒麟，還有那個牡丹花，這是三王，對，攏王就對啦。 溪口鄉个政府洋樓，自昭和3年開始起，東昂山上項，除了有一隻大大个正祠，最頂高還有一隻也一高倍个繞坡，當派頭。 這間洋樓蓋的時候，這個地方大概是一片荒野，攏無厝啦。啊，伊起佇遮很特別，從新港一進來就看到這間洋樓。 溪口鄉个政府老屋係一棟兩層樓个洋樓建築。2018年个時節，摎佢等留做限定古蹟。還過佢也係溪口鄉這片非常重要个文化資產。 這間呢是中西合併，上面第二層樓是巴洛克建築，下面這一層樓是中式的建築。 從小這個洋房蓋好之後，我們只知道，哎，晴耕雨讀好像是客家人的習俗，我們就覺得很奇怪。客家人給人家一種印象就是，好鬥，然後比較刻苦，然後比較勤儉。但是在我們家並沒有發生啊。我發現我們家是客家人的身份的時候，我覺得有點驚訝。有人說我們是從六堆那邊過來的，剛開始我也是半信半疑，哦，六堆哦，哦，對，有可能。後來我們自己去追根尋源，哎，我們竟然是消失在這個嘉南平原上面的饒平客家人。 踏入溪口个生活當中，定定仔添放忒本旦个語言，毋過在古文書當中，煞留下來尋根个線索。 我也很好奇，我就回原鄉去看，我發現有很多古文書都是用客語下去發音的，雖然寫的是國字，寫的是中國字、漢字，但事實上用漢字、用閩南語發音都是格格不入。後來我去找了客語老師，他才跟我講，哎，這是用客語發音，你們知道嗎？如果用客家語來翻譯了解這些家書，他要表達的是什麼？對祖先、對家鄉的思念。 那後來在跟他們聊的過程當中，會發現到他們保存了兩三千件的這個古文書。那後來公所這邊呢，再去協助，然後協助他們去做列冊，總共目前有列冊了1557件。那再把重要的這些的古文書的部分再下去做修復的，已經完成了57件。但會發現到說，在這樣做的過程當中，客家的資源越來，客家的這樣的，盤出來的資料越來越完整。在重新發現自家个客家身份个時，曾家峰坦白講，心肝頭肚當衝擊。我們從 我爸爸、我爺爺的時候都講閩南語。我發現我們家是客家人的身份的時候，我心裡面有一種互相衝擊的感覺，就是這個都是我祖先親口用嘴巴講的，然後手寫的東西，但是對我來講又很陌生。 我身為客家人，但是我不會講客家話。照客委會个定義，有客家血統，毋過已經毋曉得講客，學老話煞講到當滑溜个人安到客呆。嘉義縣溪口鄉就有41%个客呆客語。溪口老名安到松溪口， 因為三疊溪摎北片个石龜溪夾水正有這名。溪口鄉各个村都各有佢較多个族群，其中陳州籍主要分布在西北片，漳州籍个分布在西南片，以東客家為主个這位，單單分布在東北片个位所，閩籍个客家則在東南片个位所。 還過溪口鄉个客家，主要有姓張个、姓劉个、姓曾个、姓邱个，還有姓詹這兜。啊，阮這種，這種靠這擺樹就對啦。你無看，啊，哦，觀音啦，土地公，嘿，啊，阮街口有兩个當數，一个是張明旺家，明旺公佇明興佇彼邊，啊，所以阮號做頂公佮下公。 來到溪口鄉个張福公廳，門項大大个廣東饒平四隻字，清楚个寫等張福老祖公係對哪位來个。啊，較早阮祖先佇廣東彼邊是攏客家人，但是尾仔一直閩南佢攏袂曉講客家話，攏講台灣話。啊，恁敢有印象講，你的阿祖也是上古會曉講無？抑是早就袂曉？阮阿祖，因為阮這擺吼，阮這擺咧叫阿公攏叫姑姑，叫阿姑啊，彼就是客家話啊。就算已經毋曉得講客了，毋過還係記得自家个客家身份。啊，那像你這樣子，就是大家都還知道說自己是客家的後代。欸，對，嘿，頂多客家話袂曉講爾。所以趕快就共咱的下一代、下下一代都一直有講說我們是客家人。嗯，對，對，對。媽媽伊是艱苦人囝啦，啊，攏會去做工啦，啊，攏佮人遐个較早過來的彼个祖先的人吼，是攏客人啦。啊，阮媽媽攏參𪜶遐个序大人做工啊，彼个吼，啊，攏講客語啦，攏講彼个客人話啦。咱來問人看食飽未啦吼，啊，伊講食飯，𪜶食飯講做食飯啦，吼，啊，你食飯飽無？講恁食飽未按呢啦。阮媽媽會當講客語，就佇阮媽媽的，伊的喙佮伊的腹肚底下。我這擺會想欲學客語，就是講咱的祖先都學做客語的人，啊是按怎咱有伊的寫真，是按怎咱較無想欲共學伊的語言倒轉來按呢啦。我們在溪口這個地方的話，是不同族群的融合共融，才有今日這個繁華的溪口。 但是也因為我們的客家的族群先民，他們早期來到溪口這邊，然後也有我們的客家饒平的客家人，他們所呈現的熱情的一面。那在長久下來，經營的我們的溪口，也是成為我們溪口的文化的基底。所以在我們民國98年文化館成立之後，啊，我們的文化生活館開始推動客家的這個調查跟那個計畫，那逐漸才很多人知道，哦，原來自己是客家人。那包括是我自己哦，我的外公也是這個客家，廣東饒平過來的這個客家人。還過在恁樣一個客語係原形个所在，無客家認同个所在，成立一間客家文化館，溪口鄉親一開始並毋接受，還有佢來議贏。98年的時候，客家館這邊開館，其實對我們來講是一個很大的挑戰，因為鄉親他並不能夠認同溪口它是一個客家的鄉鎮，因為可能早期的客家人給人家印記是不好的，所以後來我們就接受了好幾個民眾來這邊踢館。那後來呢，我們呢，就館員呢，就把我們的族譜，還有一些的當初那時候94年所調查的一些研究的調查案，一一的去跟他所展示的成果，一一的跟他們說明。那後來這些的鄉親很可愛的，後來也陸續成了我們的志工。 就係因為看毋著麼个客家元素，這間客家文化館在溪口成立，看起來當奇怪。毋過，這也還係顯示出客家文化館个存在有幾重要咧。 所以我們在前幾年我們這個客家館剛開幕的時候，我們的這個slogan就是尋根溯源，交融共存。那客家在溪口是一個既存的這個歷史，不管多或少，那我們希望保存這樣一個既有的文化，讓民眾能夠更認同我們在地的這個文化這樣子。 我們推的過程當中，雖然我們遇到了一些瓶頸，但是最後民眾因為了解，然後深入到投入，然後到支持我們，然後去推展，也才有今天有辦法營造出來的這個饒平的好客溪口。 客家文化館毋單淨係一棟建築物，也毋單淨係一個展覽个硬體空間定定。打幫客家文化館，恁多鄉親定定仔了解溪口摎客家个關係，還加佢還係鄉親做得來尋根个所在。 透過這樣的參與活動的參與，然後資料的搜尋、資料的觀看，然後會發現到說，欸，我是客家的後裔，然後他也會來參與這樣子的一個我們的活動。 在內底看神像嘛，這伊的神像，外口閣有內底閣外口閣有人徛的神像，啊神像啊伊這擺驚去破壞著神像，所以講放啊。 有人專門咧賣雞卵雞蛋，就是用這個車，是用這個車子哦。啊，沿途直直叫雞卵雞蛋，有人欲買雞卵雞蛋無？ 歸間老式个東西，全係張景超个收藏。無論係上早生活項會用著个東西，也係頭過个農具這兜，全看得出溪口上早生活个樣仔。 這兩个是一个底沙，一个底水。日據時代，日據時代每一個家家戶戶都要有裝水、裝那個沙的地方。這個因為有空襲、防空警報的時候救火用。 啊，一般會囥在厝个佗一間？哦，都囥在門口。這位係早期溪口最鬧熱个中正路商圈，在清道光年間興盛，還留等个老屋仔，見證了該當時个好光景。 道光年間哈，因為人口已經很集中了，集中以後，它變成一個街，街以後呢，大埤、大林、大埤、大林，還有元長、新港來這裡交易。你想到的東西呢，這裡應有盡有。連寫鐵仔店，你來講吼，米香啊，或者彼个凍球根，還有酒家、茶室、旅館都有。 這位成為附近鄉親重要个集散地，山產、海產都會來這買賣。 我們後面還有一條河流，河流有一個小碼頭，小碼頭，因為貨會當蹛遮集散地可以出去，所以對遮結起了呢，慢慢慢慢就成一條街。哦，敢若這條爾哦，因為前後都沒有道路。 老街項个這間張志生漢藥店，已經有130零年恁久咧。傳統个木造屋仔，還有歸間个藥櫃、鐵盒仔，都當有老式味。 啊，藥仔提蹛遐提，啊，這是咧夾藥啊。所有伊這个物件呢，有這个攏，這个較古早攏100冬以上，這个痟櫃就前英國到這馬攏用佇這。啊，這个櫃仔吼，遮，伊遮有一个會當囥錢落，這較牢个呀。 行入老漢藥店，就像係行入時光廊上。康熙末年，廣東老祖公來到溪口開墾，經過了兩三百年个改變，在海口走出一間聽毋著客話、看毋著麼个客家庄个特色咧。這下打幫還留等个老建築摎生活巷个相，還過鄉公所个大餅下，定定仔又摎客家尋著轉來，大家又看著咧海口客家。